హలో ఆర్సీబీఎన్స్, సెలబ్రేషన్స్ కి రెడీ అయిపోండి. మరి డౌట్ ఏం లేదు, ట్రాఫీ మీదే. ఎందుకంటే ఫైనల్స్ కి చేరినారు యమదర్జాగా, ఫామ్ లోకి వచ్చినారు అందరూ బాగా. చేస్ మాస్టర్ అంటే నేనే అంటూ నిరూపించినాడుగా. హాయ్ పటిదారు ఆడేస్తాడు కెప్టెన్ లాగా, 6 4లు కొట్టేస్తారు యమవేగంగా. కృణాల్ జితేష్ శర్మ క్లియర్ హిట్టింగ్ చేసినారు, టీములోన ధైర్యమంతా చార్జరల్లే నింపినారు. నింపి స్కోర్నంతా పెంచేశారు. అయ్ బాబాయ్, అలా చేశారా? నెక్స్ట్ ఏం చేస్తారు? భూవి బాస్ ని బరిలో దించేసి హిట్ వికెట్స్ లాగేస్తారు. వన్స్ మోర్ కప్ నమ్దే, ఈసాలను కప్ నమ్దేలే. ఫైనల్స్ లో నా చుక్కలు చూపించి సెకండ్ ట్రాఫీ తెచ్చేస్తారు. వన్స్ మోర్ కప్ నమ్దే, ఈసాలను కప్ నమ్దేలే.